저 오늘 쌍수해요. 자연유착 눈매 교정한답니다. 짜잔 벌써 수술 끝. 이때 맨정신 아녀서 눈깔이 이상함. 어떤가요? 전 벌써 성공했다고 들떠 있었는데 이쁘죠? 이쁘다고 하세요. 얼른. 수술 1시간 지났는데 1년 지난 거 같죠? KK. 꾸역꾸역 영상 찍었어요. 어때요? 그대로라고요? 저도 알아요. 그래도 찍어야죠. 왜냐고요? 그게 프로 돈 유튜버 돈 떠니까. 근데 솔직히 이때 갱 다녀도 쌍수한 거 티 안 나는 수준이었으며 그런 의미에서 이제 갱 점프 해볼게요. 4주 후로 슝! 어때요? 미쳤죠? 크하하하하. 제가 태어나서 한 수술 중에 제일 마음에 드는 것 같아요. 당연함! 첫 성형임! 여러분도 저처럼 굿쌍수 하셔서 남친한테 자연미인이라 구라치시게 구독, 좋아요 하면 쌍수 잘 될 확률 100% 업! 자세한 내용은 풀영상 참고 부탁해요. 모발.